成。哎呀！哎呀，有痛啊，有痛！你來主動同贏，兩軍陣前，非是我公公的對手，也敢擺了惡陣，已經登山進城，若無人相救，今後就會變成血水，這愛如何是好？毋過，𠊎又無想愛去救佢。不過，師父有交代，𠊎必定就係薛家个人，姻緣不能錯配。𠊎若是姻緣錯配，就係犯了天條。罷了。𠊎就等了陳伯公到來，再作打算。 報，陳伯公到。 陳伯公到來迎接。陳伯公，你一路跑馬陸路，非常个辛苦，還歸身个汗。那麼，𠊎兜一盆个冷水來分你洗面。 哎喲，好咧，好咧，好咧。毋使，𠊎吼，自家有帶面帕來，𠊎自家就出來就好咧。 哎喲啊，伯公，哎呀，盡歹勢失禮啦，𠊎這片啊無泡茶啊，那麼𠊎用點水請你食好無？ 哎喲，咩，一條歌仔，破皮破皮，啊哪樣个頭殼想咯？ 哎喲，毋係啦，𠊎也係正經對伯公盡好，𠊎無泡茶啊。 唉，你也毋使講，阿伯公啊，做親𠊎就知。這个登山啊，有樹子啊，佢也敢摎你修理。吼，佢驚怕係極譴个你無？後來哦，關於甘露受苦，佢哦，日噭夜噭，念講梨花，梨花，係𠊎毋著，對不起你，真失禮。哎，佢當後悔呢哦，就摎厥爸講哦，佢講啊，甘願哦，摎你兩儕和好。若爸就喊𠊎來請你下山來去唐營，分你二次完婚拜堂。 哎喲，伯公，敢係恁樣人？你講話完全毋會講到係。 哎喲，麼个樣毋會講到呢？ 你也毋使替𠊎，敢係登山進城，愛同𠊎去破陣。 你仰騙人毋到呢哈？ 𠊎个師父係驪山老母，𠊎係仙家門徒。 哦，係哦吼。唉，騙人毋到啦。梨花，人在該講，較好較壞，乜若老公。你看啊，你啊，完婚拜堂後，你做薛家个心臼哦。難道你目珠金金，愛看丁山去死咩？再過講，若个公公婆婆對你恁好恁惜你，你應當然愛下山來去救佢正對啊！ 這嘛，罷了。無看正面，也愛看負面。程伯公，你先下山去，𠊎會摎母親言說。 唷，該你就莫騙𠊎哦，莫𠊎轉去啊，害𠊎煞無面子了。 伯公，𠊎梨花敢係恁樣个人，𠊎也毋會騙你，你做你先轉去，講分我公公歡喜。 該𠊎就先轉來唐營等你哈。告別。 送程伯公。待我到在後堂，去摎母親言說。一切就係命運安排。為著梨花，這門親事，番龍番虎兩兄弟，煞來自相殘殺，老爺失足，割頸身亡。他人傳言不知，就講梨花不孝，雌雄殺夫。害得佢夫妻打壞感情。現下梨花回轉函江關以來，方才梅香報到，程千歲來在官廳，兩筆小時梨花定會到來，在此等候。拜見母親。 不用。 多謝母親。你到在前堂，兩必有事。母親見知了無？該程千歲有講麼个無？佢講，登山必有淘金陣，恐驚會有性命危險。 這，梨花，不論仰般，為愛一旦就希望你夫妻个感情能得圓滿啊！ 母親，𠊎知，𠊎今晡日愛離開官邸，母親，你自己愛保重身體。 既然如此，你此番出陣前去，萬事小心。 母親，保重。 遽遽䟘起來。小小是英雄，全身無二通。手拿金頭槍，馬上變威風。恁，薛英良，父母早亡，上山拜師學藝，下山前來，在這玉蟬山个所在，山上為王，落草為寇。看今晡日天氣晴和，眾兄弟， 在！ 隨本大王下山打劫。 遵命。千里，李全福愛像有錢人。 來到山下， 在此等候一時。 欸，愛對這山間過，你知規矩無啊？ 這個馬大路愛有麼个規矩？ 呀，對這間過，愛拿買路稅。 哦，愛拿買路稅，就你這兜人愛拿買路稅，麼儕分你過？ 大王分𠊎過。 好，喊你大王出來。 有請大王。 愛！拿來！ 𠊎又無收你，愛拿麼个？ 頭擺這無路，這條路係𠊎開个，石頭係𠊎拈堆堆，樹係𠊎種个，對這間過，摎你拿錢係應該。 哦，該𠊎來問你，萬歲可有出旨？ 無啊！ 六部可有文？ 無。 哼，小小个衙差，青天白日，看你這兜啊，就好手好腳，毋去尋个頭路來做，煞來搶人。錢啊，𠊎有，但是𠊎無愛分你。 哈？你無愛分𠊎？看這細妹會做得哦，來做𠊎个壓寨夫人也做得。哎，細妹啊，你有錢無愛分𠊎，做得，𠊎無愛若个錢，𠊎愛若个人。 哈？愛𠊎个人做麼个呀？ 𠊎看你生來恁靚，𠊎又還吂討餔娘，你就分𠊎做𠊎个壓寨夫人。 愛𠊎做若个壓寨夫人啊？ 仰仔，做毋得係？𫣆俚年紀差毋多啊。 該你喊做麼个名？ 𠊎就安到薛金良。 你安到薛金良嘛？𠊎明白了，薛金良，你愛𠊎做若个餔娘做得，𫣆俚來條件交換，兩人來比武，𠊎啊，武藝若係輸你，𠊎願意分你做餔娘。 哦，恁仔做得哦。 該你若係輸𠊎咧 ？𠊎若係輸你嘛，𠊎就分你做老公。 啐，該你包贏佢啊！該毋係共樣，做毋得，你啊，若係輸𠊎，愛分𠊎做倈仔。 哈？分你做倈仔啊？𫣆俚年紀差毋多啊，分你做倈仔，哼！ 恁樣啊，正喊做打賭輸贏。 欸，大王，做得啊，佢細妹仔，屙尿毋爽三光哩。 恁仔好，一言為定。係弓蕉，弓蕉皮爛忒，害𠊎分弓蕉皮抽著啊！恁仔無算。 好，該𠊎啊，過讓你一擺。 請！哎喲！ 怨婦無？ 好啦，𠊎認輸，𠊎怨婦，𠊎怨婦。 哎喲，好起來！ 這聲分你過。 啊？做毋得，你啊，愛禮數擺來，分𠊎做倈仔啊，愛還𠊎阿姆。 哦，恁仔啊，喂，眾兄弟啊，遽遽喊佢一聲阿姆。 欸，你自家打賭个，係你自家个阿姆，毋係𠊎兜个阿姆啊！ 男子漢大丈夫，一言既出，駟馬難追。 哎呀，好啦，喊就喊啊！阿姆，姆！ 啐，你又毋係羊仔，愛喊阿姆。 𠊎毋知愛仰仔喊啊！ 去喊娘親。 哦，面前就係娘親。 𠊎个戇倈仔。 𠊎正毋係戇倈仔，麼个戇倈仔啊？阿姆啊，𫣆兩儕緊講話，煞毋記得問你安到麼个名？ 𠊎就係樊梨花。 哈？你就係樊梨花啊？啊哦，你若較早兜仔講啊，𠊎就無愛摎你比輸贏了。 仰般講？ 人講啊，樊梨花武藝高強，會移山倒海。𠊎若係知你啊，就毋敢摎你相比咧。 這就係天注定。𠊎這下愛帶你到齋堂營，毋單淨有阿姆哦，你還有阿爸、阿哥、大娘、二娘摎阿姑。 啊，恁多人哦！ 若个阿公啊，係唐朝个薛仁貴。 哦，唐朝个薛仁貴，頭擺跨海征東，𠊎有聽講。 恁樣好，喊這兜老羅賓，若無愛投降个人，喊佢自立為生。 喂，老羅賓啊，你兜愛跈𠊎去投降無？若係無愛投降，就自立為生。